유상숙, 저자 소개 유상숙에 대해 1960년 경기 의정부시 출생. 어린 시절을 산골 마을에서 자연과 함께 생활하며 보냈다. 태어날 때부터 시력이 나빠 학교 생활에 어려움이 많았다. 직장 생활은 하지 못하고 아버지를 따라 농사를 지었다. 1983년 결혼. 시력이 점점 나빠졌다. 결혼 생활도 순탄치는 않았지만 열심히 살았다. 2014년 안마학교에 들어가 안마와 침수를 배웠다. 구연동화 자격증도 취득했다. 2018년 노래와 하모니카 봉사단 활동을 통해 많은 사람들에게 감동과 즐거움을 선사하고 있다. 가장 기억에 남는 무대는 손녀와 함께한 연주다. 나의 손녀가 피아노를 치고 나는 하모니카를 불며 청중들로부터 우레와 같은 박수갈채를 받았던 날. 시립 노원시각장애인 복지관, 노원시각장애인 학습지원센터를 통해 여러 가지 취미 생활도 하고 있다. 시, 수필 공부를 하며 문학 공모전에도 참가하고 있다. 지금까지 잘 살아왔던 것처럼 앞으로도 긍정적인 마음으로 힘차게 활동할 것이다. 숭늉, 유상숙. 그리운 맛 숭늉. 검은 무쇠솥바닥에 두툼하게 누른 누룽지. 노릇노릇 바삭바삭 고소한 맛. 얄팍한 누룽지 반은 뚝 꺾어 간식으로 먹고 남은 반은 물을 부어 부글부글 뜨끈뜨끈 한 사발 마시면 온몸으로 풍겨오는 온기와 향. 온 식구가 둘러앉아 숭늉 한 사발에 발그레해지는 얼굴. 꽃이 피었네. 아, 그리운 무쇠솥 누룽지와 숭늉. 하모니카, 유상숙. 나의 벗, 어쩌다가 너는 이가 송송송송 빠졌니? 삐뚤지도 않고 나란히 참 예쁘다. 그 너의 나란히 놓여진 입술에 내 음률을 올리면 아름다운 소리가 나잖아. 내 음성과 내 조율이 만나면 세상에서 가장 아름다운 음악이 되는 거지. 우리는 잘 맞는 벗이야. 내가 나를 알았을 때, 유상숙. 어디서 왔는지, 누굴 따라 왔는지, 바람이나 구름을 타고 오진 않았지만 내가 나를 알았을 때, 포근한 봄 햇살에 온갖 꽃들이 향기를 뽐내고 겨우내 잘 지냈냐며 아름다운 연초록 이파리를 바스락바스락 부벼대며 서로 인사하는 청각적 소리. 온 들판이 초록으로 점령해갈 때, 옆집 영희와 나무를 캐러 갔을 때에도 내 바구니에는 말라가는 나물, 뒷동산에 도토리를 주우러 갔을 때에도 바구니에는 낙엽만 수북. 나는 원래 그런 줄 알았습니다. 칠판에 글씨가 보이지 않아 노트에 필기를 못해도 학교 갔다 오는 길에 어른을 만나도 인사 안 한다며 꿀밤을 맞을 때에도 내 친구들과 저녁별 구경을 나왔을 때도 내 눈앞에는 칠흑 같은 어둠뿐. 어디서 들려오는 아름다운 음악 소리, 자연에서 들려오는 풀벌레들의 음악회가 열렸네. 아, 나도 좀 끼워주지 않으련? 아, 그래, 내가 할 수 있는 건 너희와 어울리는 음악회였어. 내 고향집, 유상숙. 고향이라는 말을 듣기만 해도 가슴이 찡하고 마음이 뭉클해진다. 누구에게나 고향은 있지만 사람 얼굴 모습이 다르듯이
집이 생긴 모양도 제각각이다. 내 고향집은 어찌나 못생겼는지 참 이렇게 못생긴 집도 있는가 싶다. 지붕을 받치고 있는 석가래며 기둥 하나하나가 올바로 된 것이 없고 울퉁불퉁 꾸불꾸불 나무가 없어서 그랬을까? 어떻게 저렇게 제대로 된 기둥이 없을까? 방은 윗방 아랫방 두 칸에 마루는 쪽마루인데 우리 오남매가 옹기종기 둘러앉아 밥을 먹을 때면 넓지도 않은 마루가 더욱 좁아 보인다. 마루 밑에 신발 벗어놓는 대돌 위에는 오남매의 신발이 크기별로 나란히 놓여 있다. 그 밑에는 귀염둥이 우리 강아지 바둑이가 입맛을 꼴깍꼴깍 삼키면서 우리 밥 먹는 모습을 쳐다보고 뭐 하나라도 안 주나 싶은 얼굴로 혀를 랄름거리고 앉아있다. 그 앞에 외양간에는 누런 황소가 김이 모락모락 나는 여물을 어기적 씹어 먹으며 맛있게 먹고 있다. 아버지는 여물을 만들 때 소가 기운 나라고 콩을 듬뿍 넣고 끓여주신다. 국물이 맛있는지 황소가 국물을 쪽쪽 빨아먹는다. 우리는 그 옆에서 소가 밥 먹는 모습을 보며 맛있니 소야? 그러기도 한다. 소가 밥을 먹고 나면 쥐들도 바빠진다. 여물통 밑에 떨어진 콩을 주워 먹으려고 생쥐 몇 마리가 왔다 갔다 들락날락 야단이다. 우리 집 마당 한 구석에는 아주 오래된 커다란 호두나무가 있다. 그래도 남은 가지에서는 봄이 되면 싹을 틔우기도 하고 호두가 몇 알 열리기도 했지만 먹을 수는 없었다. 그 고목이 된 호두나무에 올빼미가 살았다. 올빼미는 어떻게 알고 왔는지 우리 집 호두나무를 자기 보금자리 삼아 호두나무 속 구멍으로 쏙 들어가 잠을 자고 아침이 되면 나온다. 우리는 올빼미를 조금 보려고 다가가면 올빼미는 나무 구멍 속으로 쏙 숨어버린다. 그리고 우리 집을 둘러싸고 있는 담장, 참으로 멋진 담장이다. 돌로 담장을 쌓는데 어찌나 잘 쌓았는지 돌담이 우리 못생긴 집을 둘러싸고 보호해주고 있었다. 우리 돌담은 할아버지께서 쌓으셨다는데 정말 누가 봐도 탐나는 돌담이다. 우리는 그 돌담 밑에서 풀을 뜯어 소꿉놀이도 했다. 가을이 되면 옆집 할머니는 늙은 호박 몇 덩이를 얄팍하게 썰어 우리 집 돌담 위에 술을 놓기 시작한다. 돌담 위에 호박꼬지를 널어 놓으면 어찌나 잘 마르는지 옆집 할머니는 해마다 가을이 되면 잊지 않고 호박꼬지로 떡을 만들어 우리에게 가져다 주신다. 그 떡은 호박꼬지가 많이 들어가서 그런지 정말로 맛이 있었다. 우리는 친구들하고 우리 집 마당에서 공기놀이, 고무줄놀이, 사방치기 여러 가지 놀이를 하는데 우리 집 극성쟁이 남동생이 하나 있다. 엄마는 밭에 일을 나가시면서 동생 잘 봐라 라는 말을 잊지 않는다. 우리는 네 대답은 했는데 노는 게 바빠 동생은 어디로 갔는지 제대로 보지도 않고 놀기만 했다. 그런데 갑자기 동생이 우는 소리가 들렸다. 동생이 우는 곳으로 달려가 보니 동생이 그만 뒷곁에 있는 고추장 항아리를 넘어뜨려 고추장 범벅이 되어서 울고 있는 것이었다. 고추장 항아리는 땅에 자빠져 뒷곁 마당에 쏟아져 있고 동생은 그 고추장 위에 앉아 철벅거리며 고추장을 빨아먹고 얼굴에 바르고 다리에 바르고 나중에는 맵고 쓰라리고 따가우니 우는 것이었다. 우리는 얼른 동생을 데려다 물에 씻기고
옷을 갈아입혔다. 얼마 후에 엄마가 오셔서 우리는 호되게 야단을 맞았다. 고추장 항아리는 깨져서 고추장은 못 먹고 동생은 맵다고 울고 우리는 놀기만 했으니 야단 맞아도 싸지. 동생을 제대로 못 본 탓이야. 이렇게 내 고향집에 이 못생긴 고향집 안에서는 우리 5남매와 엄마 아빠 7식구가 그래도 그 못생긴 집에서 따뜻한 온기를 느끼고 맛있는 밥을 먹고 재밌는 이야기를 하면서 잘 지내왔다. 우리는 이 못생긴 집이지만 이 못생긴 집의 고마움을 느끼며 건강하게 자랐다. 그 고향집이 그리워진다. 우물가 유상숙. 우리 집 바깥마당에 자리 잡은 우물둥치. 한여름 뜨거운 햇살에 쏟아지는 땀방울. 우물가에 걸쳐있는 두레박. 우물 안에 풍덩 한 두레박 떠올려 바작바작 타는 목을 촉촉이 적셔주네. 한 두레박 더 떠올려 고무신 신은 발에 질퍽질퍽 부어주면 어느새 가셔진 땀방울. 우물가 한 귀퉁이에 탐스럽게 핀 수국꽃. 바람에 꽃잎이 날려 우물 안에 떨어진다. 두레박 안에도 수국 꽃잎이 날아든다. 여름 햇살에 비친 우물물이 유리알처럼 빛이 난다. 우물 안에 내 얼굴을 비춰본다. 우리 엄마 유상숙. 오늘 아침 앞산머리에 불타듯 떠오른 태양이 어느새 뉘엿뉘엿 서산으로 넘어가고 있다. 이때쯤이면 밭일을 마치신 엄마가 집으로 돌아오신다. 밭고랑을 걸어오시는 엄마의 발걸음. 터덜터덜 힘이 빠져 지친 모습이 역력하다. 머리의 수건은 쓴 건지 벗은 건지 흘러내린 수건 한 자락으로 이마의 땀을 쓱 씻어내신다. 손발에 묻은 흙을 툭툭 털어내고 물 한 바가지에 손을 쓱쓱, 발을 쓱쓱, 그리고는 이 남박에 쌀을 씻어 솥에 앉히시고 아궁이에 불을 지피신다. 타닥타닥 타다닥 나무가 타는 소리다. 밥이 끓는 냄새와 나무가 타는 향이 구수하게 풍겨온다. 집집마다 저녁 짓는 굴뚝의 연기들이 뭉게뭉게 구름을 뚫고 나갈 듯이 하늘로 퍼져 날개짓한다. 어느새 엄마는 맛있는 저녁상을 차려 우리에게 주신다. 어느 진수성찬보다 임금님의 수라상 부럽지 않은 반찬이 많은 것은 아니지만 엄마의 정성이 우리의 배를 채운다. 엄마, 힘이 들어도 힘들다 말도 못하시고 자식 배고플까봐 지친 몸을 지탱하시며 고생하신 우리 엄마. 빨래터 유상숙. 빨래터로 가는 길은 좁다란 오솔길. 이슬 맺힌 풀잎 헤치고 빨래터로 간다. 산골짜기 맑은 물에 2발 담그고 고무신 벗어 바위에 엎어놓고 꼬질꼬질 빨래에 비누로 쓱싹쓱싹 방망이로 땅땅 매를 맞은 빨래가 눈처럼 하얘졌네. 바람에 나뭇잎이 물 위로 내려앉네. 개미라도 태우고 여행길 떠나려나. 빨랫돌에 걸터 앉아 하늘을 쳐다보니 나뭇가지 사이로 뭉게구름 흘러가네. 저 구름은 어디로 여행을 떠나가나. 아침 밥상 유상숙. 우리 집 아침 밥상은 화려한 정원.
알록달록 갖가지 색깔의 꽃들이 맛과 향을 뿜어낸다. 이 정원의 5개의 숟가락이 주인공을 기다리네. 토닥토닥 달그락달그락 좋아하는 꽃을 집어 입속으로 쏙 냠냠 짭짭. 이 행복한 정원에 도란도란 이야기꽃도 피어나네. 내가 키운 복덩이 유상숙. 내가 키운 복덩이는 꿈단지, 보물단지. 복주머니 속에 담아 내 가슴에 품고 싶네. 꽃처럼 고운 마음, 별처럼 어진 슬기, 달처럼 밝은 정직. 푸른 싹이 큰 나무 되어 가지를 뻗고 열매를 맺을 때 기쁨의 노래를 부르네. 높은 하늘을 머리에 이고 훨훨 날개짓하며 큰 별이 되기를. 내 얼굴 유상숙. 내 나이 어느덧 60 중반의 고개를 훌쩍 넘어가고 있습니다. 아침에 떠오른 태양의 수와 지는 석양의 숫자를 따라가고 있나 봅니다. 시냇물이 흐르고 구름이 흘러가듯 내 얼굴에도 세월의 추악함이 드리워져 갑니다. 분꽃이 곱냐, 내 얼굴이 곱냐. 검은 숲에는 흰 눈이 내려앉아 어느새 세월 강을 건너갑니다. 젊어 청춘 고운 그때, 엊그제인 줄 알았는데, 아, 인생 희노애락이 꿈이련가 하노라. 떼약볕 유상숙. 오늘도 식전부터 내리쬐는 떼약볕. 산천도 들녘에도 목마름이 애달프다. 불타는 태양에 몸을 씻으며 가여운 초목은 떼약볕이 괴로운 듯 잔잔한 바람에 부들부들 몸을 떠내. 먹구름 산란한데 천둥의 목소린가 시원한 비맞이를 마중 나가네. 장독대 유상숙. 뒤뜰 한편에 자리 잡은 장독대. 밤 동안 누가 다녀갔나 촉촉이 맺힌 이슬. 앞산 허리 기어오르는 태양이 반갑다고 인사하네. 뽀송뽀송 말려줘서 고맙다고 화답하네. 옹기들의 색깔이 세월의 무게 앞에 친숙함을 갖게 하네. 짙은 잿빛 옹기, 색바랜 회색 옹기, 작고 예쁜 꼬마 옹기, 작고 예쁜 꼬마 옹기. 내가 그린 그림 유상숙. 내가 그린 그림은 누가 볼 수 있을까? 마음이 가는 대로 손길이 닿는 대로 그려본다. 농촌도 그려보고 구름도 칠해보고 쓱쓱 날아가는 새도 그려본다. 훨훨. 빨간 색깔 봉숭아엔 예쁜 꽃물 뚝뚝. 연두빛의 고운 잎새 연두물이 똑똑. 맑은 시냇물에는 송사리 떼춤을 추고 고무신에 물을 받아 나뭇잎 띄워놓고 돌멩이 하나 들어 물속으로 풍덩. 하얀 물보라가 안개처럼 피어나네. 내 마음에 도화지는 한 폭의 그림인데 내 손에 들린 붓은 그대로 멈춰 있네. 아, 볼 수 없기에 느낌과 마음으로 그려보는 나의 그림. 장맛비 유상숙. 7월의 장맛비는 왜 이리 요란한고? 님을 미워했나 세상을 원망했나 어찌하여 내 마음대로 물속에 가두어 놓고
나뭇가지 미물들을 바들바들 떨게 하나. 황토빛 거친 물살, 계곡에 넘쳐날 때 물속의 작은 생명, 풀림 물고 오들오들. 비야 비야 장맛비야, 이제 그만 내 손잡고 보드라운 입맞춤에 너의 서름 달래보렴. 앞산의 무지개가 우릴 보고 웃고 있네. 바가지꽃, 유상숙. 우리 집 초가지붕 하얗게 핀 바가지꽃. 보름달 달빛바다 눈처럼 피어있네. 어느새 대문 위로 얼기설기 뻗은 넝쿨. 세월의 날개처럼 초록의 잎새들이 너울너울 춤을 추네. 낙화진 꽃술에는 앙증맞은 조롱박이 예쁜 목탁처럼 주렁주렁 달려있네. 햇살 받은 조롱박이 무럭무럭 자라나서 우리 집 조롱터널 보기도 아까워라. 둥글둥글 조롱터널 멍석 깔고 님과 함께 바가지에 오색나물 쓱쓱 비벼 한 입 물고 시원한 탁주 한 잔 님과 함께 놀아보세. 감자, 유상숙. 얼었던 눈이 녹고 따뜻한 봄이 오면 너의 몸 반쪽을 밭고랑에 묻어놓고 언제쯤 만나려나 목 빠지게 눈 빠지게 너를 기다려. 깜짝 놀라 돌아보니 반가운 너의 모습. 태양아 고마워, 바람아 고마워. 부르던 너의 모습 누릇누릇 익어갈 때 땅속에 황금알이 송송송 박혀있네. 뒷동산, 유상숙. 오늘도 솟구쳐 오르는 아침 해를 머리에 이고 뒷동산으로 올라간다. 산에 오르면 나를 반겨주는 산새들. 어서 오라고, 빨리 오라고. 내 손이라도 잡아줄 듯, 내 옷자락이라도 끌어줄 듯 아름다운 노래를 불러주네. 뒷동산에는 푸르죽죽한 칡넝쿨이 흐드러지게 지천으로 뻗어 있다. 낫으로 툭툭 쳐올려 지게에 한 짐 실어놓고 뚝뚝 떨어지는 땀방울 계곡물에 세수 한 번 하고 바위에 걸터 앉아 숲속의 향을 맡는다. 한창 만발한 나리꽃 향기가 내 코를 실룩이게 하네. 쭉쭉 뻗어 올라간 쌀이나무 가지 잎새가 바람에 낭창낭창 하늘하늘 춤을 추네. 지게를 지고 산을 내려오는 발걸음이 나비처럼 나풀나풀 가볍게 집으로 향한다. 긍정의 오남매, 유상숙. 광주광역시 점자도서관 문학공모전 대상 수상작. 긍정이라는 말을 가슴에 안고 우리 오남매는 늘 당당하고 자신있게 활발하게 생활한다. 어떤 어려움도 뚫고 나가며 힘차게 달려나간다. 우리 오남매들이 참 멋지게 생활하는 모습에 남들의 칭찬이 자자하다. 햇살 가득한 봄날, 친구들의 웃음소리가 학교 운동장을 가득 채웠다. 하얀 벚꽃잎이 바람에 나부끼며 낭만적인 풍경을 만들어냈지만 교실 창가에 기대선 나에게는 모든 것이 흐릿한 그림자처럼 느껴졌다. 친구들의 밝은 웃음소리가 귀에 거슬렸다. 마치 나를 조롱하는 듯한 까르르 킥킥거리는 소리가
가슴에 먹먹해졌다. 네 눈엔 벚꽃이 어떻게 보여? 친구의 질문에 나는 씁쓸한 미소를 지으며 고개를 저었다. 흐릿한 윤곽만이 보일 뿐 화려한 벚꽃의 아름다움을 상상조차 할 수 없었다. 우리 5 형제 중 셋째를 제외한 4명이 시각장애를 가지고 태어났다. 그래서 친구들의 밝은 웃음소리가 더욱 크게 귀에 와닿았다. 친구들의 빛나는 세상은 우리에게 닿을 수 없는 먼 곳 같았다. 밤하늘의 별빛은 희미한 점으로 바닷바람은 차가운 공기로만 느껴졌다. 형형색색의 꽃들은 향기로만 존재했고 세상은 마치 흐릿한 수채화 같았다. 왜 하필 우리에게 이런 일이 일어났을까라는 질문은 끝없이 되풀이되었고 그럴수록 마음은 더욱 깊은 절망에 빠져들었다. 우리 형제들은 아버지 어머니의 손을 꼭 잡고 병원을 전전하며 간절히 기도했지만 우리의 소망은 산산조각이 났다. 수많은 의사를 찾아다니며 희망을 붙잡았지만 망막색소 변성증이라는 냉혹한 진단만이 우리를 기다리고 있었다. 완치는 불가능하고 5 형제 중 4이 시력을 점점 잃어갈 것이라는 의사의 말에 우리의 세상은 순식간에 무너져 내렸다. 마치 밝게 빛나던 등불이 꺼진 듯 세상은 칠흑 같은 어둠으로 물들었다. 하늘이 무너져도 솟아날 구멍이 있다는데 점점 좁아지는 시야는 마치 터널의 끝을 향해 달려가는 기차처럼 우리를 압박했다. 미래에 대한 불안감은 짙은 안개처럼 우리를 둘러싸고 깊은 어둠 속에 홀로 남겨진 듯한 외로움은 가슴을 파고들었다. 아버지 어머니는 우리를 위해 끝까지 희망을 버리지 않고 온갖 노력을 다하셨다. 명의를 찾아 전국을 헤매고 기적을 바라며 민간요법도 마다하지 않았다. 절망에 빠진 우리 가족은 무엇이든 붙잡고 싶었다. 구슬하면 좋아진다는 무당의 말을 믿고 밤새도록 구판을 벌였다. 우리는 엎드려 하늘을 향해 2 손을 모으고 간절히 기도했지만 우리의 눈은 밝아지지 않았다. 한 번은 한 스님이 들려주신 기적의 이야기에 매료된 어머니가 고즈넉한 불당에 매일 발걸음을 향했다. 향내 가득한 공간에서 어머니는 눈물을 글썽이며 우리 형제의 눈이 밝아지길 간절히 기도했다. 또 어느 날은 고모님께서 청어를 사오셨다. 청어 굽는 연기를 눈에 쐬면 시력이 좋아진다는 이야기를 듣고 우리 4명은 화롯가에 둘러앉아 청어 연기를 최대한 많이 쐬기 위해 눈을 바짝 떼고 서로 연기를 더 많이 쐬려고 다투기도 했다. 그러나 연기는 코를 찌를 뿐 시력은 전혀 나아지지 않았다. 하루는 지나가던 할아버지께서 붉게 물든 노을날에 낡은 울타리를 따라 걸으며 신기한 주문을 외우면 눈이 좋아진다는 이야기를 해주셨다. 찬바람이 부는 밤, 우리 형제는 서로의 손을 꼭 잡고 울타리를 돌며 새 눈은 깜빡, 내 눈은 반짝, 새 눈은 깜빡, 내 눈은 반짝을 외쳤다. 동네 아이들의 놀림에도 아랑곳하지 않고 매일 밤 희망을 품고 주문을 외웠다. 하지만 세상은 여전히 흐릿했고 우리의 소원은 이루어지지 않았다. 무의미하게 흘러가는 시간 속에서 우리는 현실을 직시해야 한다는 것을 깨달았다. 서로의 마음을 바라보며 위로의 말을 건넸고 함께 미래를 계획하며 용기를 북돋아 주었다. 어둠 속에서 길을 잃었던 우리는 서로의 손을 맞잡고 새로운 길을 개척해 나갔다. 나는 5 형제 중 장녀로서 더 이상 절망 속에 머물러 있을 수 없다는 결심을 하며 더 활발하고 당당하게 살기로 마음먹었다. 나는 어려서부터 요리를 좋아했다. 어머니의 능숙한 손놀림을 보며 요리를 배웠다. 비록 눈으로는 세상을 볼 수 없었지만
손끝으로 재료의 결을 느끼고 코로 향긋한 냄새를 맡으며 귀로 익숙한 소리를 들으며 요리하는 순간 세상과 하나가 되는 듯한 기쁨을 느꼈다. 직접 콩을 삶아 메주로 쓰고 된장도 담그고 고추장도 담갔다. 처음에는 간이 안 맞아 실패도 했지만 지금은 장 담그는 선수가 되어 여러 사람에게 나눠주기도 한다. 내 요리를 맛본 사람들은 보이지도 않는데 어떻게 이렇게 맛있게 음식을 만드냐며 감탄했고 요리에 대한 칭찬이 자자했다. 둘째는 우리 가족의 작은 영웅이었다. 그가 말한 우리끼리라도 충분히 행복할 수 있어 라는 말은 우리에게 큰 힘이 되었다. 그의 밝은 웃음은 어두운 날들을 밝히는 등불이 되었고 그의 긍정적인 에너지는 가족 모두에게 용기를 주었다. 셋째는 동생과 누나의 손을 잡고 세상을 걸어다니며 세상의 모든 아름다움을 생생하게 설명해 주었다. 그의 목소리는 우리가 세상을 느끼는 창문이 되어 주었다. 그는 우리가 볼 수 없는 것들을 생동감 있게 묘사하며 우리의 상상력을 자극했다. 셋째의 설명 덕분에 우리는 어두운 세상 속에서도 세상의 아름다움을 느낄 수 있었고 그의 이야기는 우리의 희망과 꿈을 더욱 키워주었다. 넷째는 어머니의 성격을 가장 많이 닮았다. 그는 힘들고 어려운 환경에서도 열심히 노력하여 현재는 약손 안마사라는 칭찬을 받으며 즐겁게 일하고 있다. 막내는 시각장애에도 불구하고 활발한 성격과 씩씩한 태도로 여러 사람을 즐겁게 해주고 있다. 그는 지금 양화진에서 해외 선교사들의 일대기를 해설하는 해설사로 일하고 있다. 많은 사람으로부터 일을 참 잘한다고 인정받고 있다. 우리 오남매는 저마다 다른 방식으로 세상과 소통하며 서로에게 힘이 되어주었다. 비록 눈으로 세상을 볼 수 없었지만 마음으로 세상을 느끼고 서로의 부족한 부분을 채워주며 함께 성장했다. 마치 한 그루 나무의 여러 가지처럼 우리는 서로에게 의지하며 깊은 유대감을 쌓아갔다. 난 긍정적으로 도전하는 즐거움에 산다. 특히 이웃에게 사랑을 전하는 음악 봉사는 나의 마음을 뛰게 한다. 음악만큼 사람의 마음을 즉각적으로 즐겁게 하는 치료제가 또 있을까? 2018년부터 지역사회 요양원, 어르신복지관, 장애인 시설을 찾아다니며 음악 봉사활동을 하고 있다. 하모니카, 색소폰 연주, 가요, 통기타 연주 등을 하는 단원들이 모인 우리 소리향기 봉사단은 벌써 200회나 넘게 이곳저곳을 찾아 나눔의 시간을 가졌다. 나는 우리 단원들 중 하모니카 연주, 노래 부르는 가수다. 해당화 피고 지는 섬마을에 철새 따라 찾아온 총각 선생님. 나의 노랫소리에 어르신들이 손뼉을 치시며 춤을 덩실덩실 추시며 노래를 따라 부르신다. 어르신들의 즐거워하시는 모습에 우리 단원들은 더 행복해진다. 나는 또 다른 도전을 이어가고 있다. 시와 수필 쓰기에 마음을 빼앗기고 있다. 손주들 이야기, 음식 만드는 이야기 등 주제를 정하고 주제에 맞게 글을 쓴다는 것이 물론 어렵지만 열심히 도전해보고 있다. 얼마 전부터는 문학 공모전에도 내가 쓴 작품을 제출해보고 있다. 항상 긍정적으로 도전하며 생활하니 일상에서 오는 즐거움이 나를 춤추게 한다. 손주들은 친구들에게 언제나 나를 자랑스럽게 이야기한다. 얘들아, 우리 할머니는 안 보이지만 음식도 맛있게 만들고 노래도 잘 부르고 하모니카도 잘 불어. 할머니는 못하는 게 없어. 라며 자랑하고 다닌다. 손주들과 함께 부엌에서 만두를 처음 빚은 날의 기억은 마치 어제 일처럼 생생하다. 하얀 밀가루가 옷에 묻어도 아랑곳하지 않고 아이들과 함께 반죽을 주물럭거리며
즐거운 시간을 보냈다. 손주들과 함께 만두를 빚을 때마다 마치 작은 행복을 만들어내는 기분이었다. 찜솥에 갓 쪄낸 따끈따끈한 만두를 손주들이 한 입 베어 물고 할머니, 세상에서 가장 맛있는 만두예요. 라고 외칠 때 나는 세상을 다 가진 듯한 행복을 느꼈다. 밤에 잘 때는 할머니 가슴을 서로 만지려고 야단이다. 그럴 때면 난 손주 둘을 꼭 안아준다. 우리 가족은 시련 속에서도 희망을 잃지 않았고 이렇게 서로에게 힘이 되어주며 함께 성장했다. 어두운 그림자 속에서도 마음속에는 아름다운 무지개 빛이 빛나고 있다. 앞으로도 우리는 서로의 손을 잡고 긍정적인 아름다운 사람의 향기를 만들어 나갈 것이다. 야생화 유상숙. 너의 이름은 야생화. 오늘도 산모퉁이나 돌틈 사이에서 힘겹게 땅을 붙잡고 버티고 있구나. 촉촉한 땅 아름다운 정원에서 너를 만났으면 좋았을걸. 그 습기 없고 빡빡한 흙에서 뜨거운 태양과 모진 비바람을 견디며 아름답게 피어난 꽃 야생화. 보드라운 아침 안개비가 너의 꽃잎에 대롱대롱 맺힌 너의 모습이 너무도 아름다워 그 꽃잎에 입맞추고 싶다. 나의 여름방학 유상숙. 요즘은 해외여행이나 바캉스나 즐거운 여름방학을 보내는 친구들이 많다. 나는 한 번도 여름방학에 여행 가본 적이 없다. 농사일을 하시는 아버지를 따라 토마토, 참외, 수박 따는 일이 나의 여름방학이다. 아침부터 따기 시작한 토마토는 저녁이 되어서야 끝난다. 비 오는 날도 태양이 내리쬐는 날도 하루도 빠지지 않고 토마토를 따야 했다. 거기다가 일하시는 분들 점심도 해드려야 했다. 지금은 주방 시설이 좋아 가스레인지, 전자레인지 사용이 좋아졌지만 내가 어린 시절에는 아궁이에 불을 떼서 요리를 해야 했다. 일하시는 분들이 수제비를 해달라 한다. 나는 밀가루 반죽을 하고 솥에 물을 붓고 감자를 숭숭 썰어놓고 호박은 채 썰고 파, 마늘, 간장을 넣고 아궁이에 불을 지펴 국물이 끓으면 부뚜막 위에 다리 하나 걸쳐 올려놓고 한쪽 다리로는 아궁이에 불을 밀어넣으며 수제비를 뜯어 넣는다. 부글부글 수제비가 맛있게도 끓는다. 한 그릇씩 퍼드리니 너무 맛있다며 잘도 드신다. 지금처럼 조미료를 넣은 것도 아닌데 아마도 내 땀방울이 들어가 수제비 간이 맞았나 보다. 어느 날 친구들이 너모토로 물놀이를 간다 하여 나는 동생을 업고 물놀이를 갔다. 너모토가 좀 멀기는 했지만 시원한 물놀이를 할 생각에 동생을 업고 헐떡거리며 너모토에 발을 담그니 참 시원했다. 물놀이 하는 동안에는 너무 시원하고 재미있었다. 하지만 집으로 돌아오는 길에는 다시 동생을 업고 돌아와야 했다. 동생을 업고 돌아오는 길은 물놀이를 간 건지 땀놀이를 간 건지 동생과 나는 땀범벅으로 다시 목욕을 해야 했다.
내가 다시 어린 시절로 돌아간다면 나는 엄마, 아버지, 동생들과 즐거운 여름방학 여행을 한번 가보고 싶다. 풍경화 유상숙. 우리 집 뒷산에는 풀이 푸르고 나무둥치 개울가엔 물이 푸르네. 푸른 구름 두둥실 비를 내리고 날마다 푸르름이 짙어갈 적에 하늘에서 빨간 비를 내려 뿌리니 울긋불긋 알록달록 화려한 풍경화로 바꿔 놓았네. 보고픈 마음 유상숙. 보고 싶다 말을 할까? 아니 보고파 그냥 갈까? 그래도 다시 보고파. 저 산에는 뻐꾸기 들에 뻐꾸기 서산에는 해진다고 지적입니다. 앞개울 뒷개울에 흐르는 물은 어서 따라오라고 손짓하지만 말 없이 대답 없이 흘러만 가네. 돌아온 봄 유상숙. 해마다 돌아오는 봄은 앞산에도 뒷산에도 왔습니다. 앞산에 뒷산에 피는 꽃은 졌다가도 피노라 졌다가도 피노라. 시내의 푸른 물은 굽이돌아 휘돌아 흐른다고. 그러나 말마소 앞시내의 물빛은 예전에도 푸르렀소. 강물 유상숙. 잎새 위에 밤마다 오는 달빛이 흘러가던 강물에 멈추었네. 빨래소리, 물소리, 달빛의 노래. 강물의 도루엔 물때뿐이라. 강둑의 갈대숲은 바람에 춤추고 강물에 비친 달빛 너울너울 소용돌이 치네. 보름달 유상숙. 한가위 보름달 둥실 떠올라. 달맞이 달마중 가자고 산 위에 수면 위에 달 솟을 때 님과 함께 손잡고 달마중 가자고. 풍성한 한가위 눈썹 닮은 송편 하나 입에 물고 포근한 달빛 아래 님과 함께 얼싸안고 덩실덩실 춤을 추네. 꿈 유상숙. 먼 동트는 새벽 무렵 힘차게 우는 닭소리를 들어라. 햇님이 살짝 고개 들 때 잠은 이미 달아날 때 님의 꿈은 꾸지도 못했노라. 그님은 내 꿈속에 언제 나오시려나. 새벽바람 산란한데 이슬 맺힌 들풀 위를 혼자서 거니노라. 발자국 소리 유상숙. 한밤중 별빛이 어렴풋이 보여라. 스치듯 지나가는 발자국 소리, 멀어져가는 발자국 소리. 아무리 혼자 누워 몸을 뒤재도 잃어버린 잠은 다시 안 와라. 바람의 솔깃이 낙엽지는 소리에도
행여나 님일까 애타는 마음, 한밤중 기다리는 님의 발소리. 하늘 유상숙. 잔디밭에 벌렁 누워 하늘을 보니 높고 푸른 파란 하늘 아름다워라. 손을 뻗어 살포시 만져보았네. 내 손에도 파란 물이 들어버렸소. 하늘아 하늘아 파란 하늘아, 날아가는 까치도 나의 마음도 온 세상을 파랗게 물들게 하렴. 가을 유상숙. 봄이런가 하였더니 가을은 마치 천리만리를 달려와 빼꼼히 고개 내미네. 한 줄기 쏜살같이 오던 그 길로 줄곧 치달아 올라가면 불붙는 산에 불붙는 산에 어느새 붉은 물결 출렁입니다.